혀를 수축하고 자극하는 설화신경은 턱 아래쪽으로 지나가게 되는데 턱을 약간 째서 거기다 코일을 감고 연결되는 전기 자극기를 가슴에다가 삽입하는 겁니다. 잠잘 때 기계를 온시키면 미세 전류가 흘러서 설화신경이 자극돼서 혀가 턱 쪽으로 움직이도록 함으로써 잠자는 중에 수면무호흡증을 개선하는 수술법이라고 할 수 있겠습니다. 이 설화신경 자극술 즉 인스파이어는 이미 10년 전에 미국에서 출시가 되었고요. 작년에 미국의 FDA에 승인이 돼서 미국에서는 보험 적용하에 많은 수면무호흡증 환자들한테 시술이 이루어지고 있습니다.